it no ba so we la wa kai go to blow ku ga ye a me a pa ka nyo da be ma ta kha ma let chi pwe ma twa bu di ne ma boss ko pyo da mimi ka yin let chi pwe twa ja me so lo a yan go pyo wa da ti tu ba ta ble no ba so we blow ku ga မမေကလည်းအရင်နဲ့တမီးကိုကရင်အင်ကြီးလေးပေးဝစ်တယ်။နောက်နောက်ကောင်ပေါင်းလေးရရှိတယ်။ဟာ။ဒါကကောင်ပေါင်းလေးရရှိတယ်။အများအမျိုးဆုံးပြောမယ်ဆိုအရင်ချစ်စရာကောင်းတဲ့ကရင်အင်ကြီးပေါ့နော်။ဘာကညောင်အင်ကြီးဟုတ်ကဲ့။ကရင်လူမျိုးကဘော့စ်ကရောအရင်ကြည့်ပေးလိုက်မိသားစုလိုပဲ။လက်ကိုပေးသူအများကြီးပြန်ပေးလာတယ်အမျိုးဟုတ်ကဲ့။ဟုတ်တယ်တူတူပဲ။แนออจามองคิจามองคิมาพลามิงกาบาอซอลอไซบาลิเกทีนี้ก็ชิลละชิบวยล่ะกะยินละชิบวยทีนี้มาบ่เนาะเปียวแม่ซื่อยิงบอสคอยะตะเมียโอไผ่เดตะเมียกะยินအမေအပကညောဒါပေမဲ့တခါမှလက်ရှိပွဲမသွားဘူးဒီနေ့မှဘော့စ်ကပြောတယ်မိမိကရင်လက်ရှိပွဲသွားကြမယ်ဆိုတော့အရန်ကိုပျော်သွားတယ်တိတူပါတပ်လမိမိမှအလောဘာကြီးလာမှာလောကလေအော်လာလာလာပကတိမိမိอยู่เชียงใหม่เนาะဘန်ကောက်မှာဘူးမအားဘူးတခါမှမလာဘူးဘူးငယ်ငယ်တော့နေကြီးလာပြီးမအားဘူးအကောင်းပါစေကံကောင်းပါစေလို့ဘော့စ်ကရခေါ်လာပေးတယ်ရှင်เนออนซามอคิซามอคิมาพลาพอคุณโลทายใจชะกูรู้สึกยังไงอะไรเงี้ยเที่ยวเด่เนาะแบบดูยินคงอ่ะเขาแบบกระชินยินคงล่าเด่กระยินกระยินกระยินมาเลยอ่ะยันล่าเด่บอสคอยอำนาจที่อยู่ตีจ้าเด้อบ่เนาะပြောမယ်ဆိုရင်ဘော့စ်ကော့ရဲ့အလူလုတ်တယ်အလူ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 လုတ်တယ်ဘော့စ်ကော့ရဲ့မကူညီပေးတယ်နောက်သူရဲ့ကရင်အားလုံးကိုလည်းအလုံးခေါ်ပေးတယ်ဟုတ်တယ်ဘော့စ်ကော့ဆိုအရင်ကရင်ကိုအရန်ချစ်တယ်ယူကကရင်လူမျိုးနာဟာမာဆယ်နှစ်ကျော်လောက်ကရင်နဲ့တူတူနေကြတာဆယ်နှစ်ကျော်လောက်ရှိပြီလေအာတန်ရုံးစင်နေရှိတယ်ဗောနော်အဲ့ဒီဟာတကူအရန်ကိုချီကျူးတယ်သူ့ကိုတမီးလဲကရင်ကရင်မလေးဆိုလားအဲအလုပ်လေးလောက်ခေါ်တယ်ကရင်စိတ်ดีนะเขาแบบทําบินช่วยเมหรือว่าแบบเขาใจใหญ่อ่ะกินได้คือกินแจกได้คือแจกอย่างเงี้ยมาว่าบอสก็ပြောတယ်แล้วกရင်လူမျိုးอ่ะยังตบทาก้องတယ်แล้วตุ้ยทําเมซ่ามั้ยอ้อมเมอ้อมเมอ่ะอ้อมเมอ้อมเมอธิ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 อ้อมเมอ้อมเมอแม้ได้ขอบินนุ๊กเสร็จไปแล้วมิตาสุหรือเปล่าเนาะยังตบทาก้องတယ်ရှင်ครับอ่าก็ยังก็แต่ปกญอบาเนี่ยนะเตะตะแจตะแจอีกนะเตะจอๆนนๆเตะอ้อเมวิลี่อ่ะมิมิกะเตะอ้อเมวิลี่ออทิวิลี่อ่ะออทิวิลี่โอชัวนะเนบาบาอะลิตบิเนเนบาบาเนี่ยเนเนบาบาแต่แม้นะเตะอะมิมิเปียวเตะตะบาบามิมิอ่ะนะเตะโอเคโออเมซอเมียได้ตะเมียวกะยินกะยินเอ็นจิเปซินดีมาดิเนี่ยแล้วบอสคอยะเอ็นจิเลยบอสคอยกะยินเอ็นจิอเมียจิเลยကရင်မနဲ့ကရင်ရှိကဖာအာဂေမာကရင်ရှိကဂေမာရေမိမိတဲ့အဲ့ကရင်ရှိကဖာတို့အာမမေအဲ့အရန်နဲ့တမီးကိုကရင်အင်ကြီးလေးပေးဝစ်တယ်နောက်နောက်ကောင်ပေါင်းလေးရောက်ရှိတယ်ဟာကောင်ပေါင်းလေးရောက်ရှိတယ်အများအမျိုးဆုံးပြောမယ်ဆိုအရန်ချစ်စရာကောင်းတဲ့ကရင်အင်ကြီးပေါ့နော်ဖာကညောင်အင်ကြီးဟုတ်ကဲ့เพราะอะไรบอสก็ถึงต้องให้แบบงานกับคนกะเหรี่ยงอะไรอย่างเงี้ยไม่เหมือนเราให้เขาเขาก็ให้เราเหมือนกันน่ะอ๋อเพราะว่างานเต็มที่ใช่เขาทํางานเขาขยันคนกะเหรี่ยงขยันส่วนมากเมียนมาลูมิวอกงขยันใช่มังกะเปียมาเมียนมาลูเมียนมาบิดาหนูว่าอารมณ์ก็တော့บ่รู้ပြောแม่ขยันนี่ขยันอายันต่อเดอายันจุซ่าเลยอายันจุซ่าเดฮ่าล่ะใช่ฮ่าล่ะอายันจุซ่าเดอายันจุซ่าคือหลูမျိုးอายันจุซ่าเดอายันต่อเดเนาะแล้วอลุเลยแหละอ้ายยิลงไปเดปอนเนาะเนาะแล้วตุลุลงล่ะบ่รู้เปียวแม่ตบาวะปอนเนาะใส่แท้ยินแท้อันนี้ลงไปเดปอนเนาะอายันก็ตบอจ่านะฮะบอสสู้บอสก็ไม่ได้ให้เขาอย่างเดียวเขาก็ให้บอสก็ให้มิตาสู้บอสก็เหมือนกันดูแลดีมากนะคือหลูမျိုးอ่ะบอสก็อายันจิไปแล้วมิตาสู้โหลเว้ยแล้ว
กูปี้ตัวอัญญาที่เปลี่ยนปีลาเดอัญญาโอเคเดตัวตุ้มเบ้อ๋อชิชิเลยตะคามะมาชิวมาดูมาลาบีซามะโปซามะเชกูเป้เป็นยังไม่ชิวมีแต่ตามิญโญตามิญโญไม่ชิดะชิจะแอตามิญโญผัดโดตามิญโญสุดาจองกะเลยรักแมวมากตามิญโญจะแอตามิญโญผัดโดแต่เป็นแม่ပြောမယ်ဆိုရင်ကရင်လူမျိုးပြောမယ်ဆိုရင်တခြားလူတွေတမျိုးမထင်လိုက်ဘူးမိမိခိုက်ခိပဲနှုတ်ပဲကလျံဟုတ်လားใช่တော့သူများလည်းမထင်လိုက်မိမိကဘကညောမဟုတ်ဘူးလို့อ่ะသမီးကဘကညောပါလို့အမေကရင်စစ်စစ်အမေကရင်စစ်စစ်ဒါပေမဲ့အခုမှဆိုရင်သမီးကမြန်မာအမေကရင်စကားရလားအများကြီးရတယ်အမေစစ်ကောဘကညောအိုးအကုန်ရတယ်အမေလည်းအကုန်ရဒါပေမဲ့အမေကမြန်မာစကားပဲပြောပေးတယ်ဆိုတော့နည်းနည်းလေးအာညော့သွားတယ်ပေါ့ကရင်စကားလေးကိုပေါ့ဟုတ်ကဲ့ချောင်းအာဟာရကလေးအရာမိကလာပေါ့လာမိကလာပေါ့မိကလာပေါ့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 ဟေးဝကြိုက်တယ်လေမိမိလားငပိတုစီယာငပိတုပိတဒတဒငပိညဥတီတဒTikitita wonpwe la kura Now lo ang lai la li ya Da ami ami ai dai chat jwe da ba kaeng ka liang mae chaw tham hai nu kin Ah ka yin acid le la Ka yin acid le ka yin acid ka la po hi lo an Nya u thi ta do nya jo วันนี้เรามาป่วยเราก็ดินเนดินเนบอกยินอัลตาอเมจิมีๆๆๆโอเมโอเมโอเมตั้วได้ทําไมยังซ่าได้อลูลงไปได้อลูลงได้ดูสาธุขอบคุณค่ะสาธุพี่ทําไมตะจ้วยได้บอสก็ได้ยังชิเสียตอนนะคะอ๋อแบบมีความหมายอะไรกะยินและชิปวยอะไรเงี้ยเหมือนกันมาเซถ้าพูดเป็นภาษาไทยอ่ะเค้าเหมือนคนที่แบบมาทํางานที่อื่นน่ะขวัญไปอยู่ที่อื่นน่ะแล้วเรียกขวัญกลับบ้านน่ะอ๋อไม่รู้ถูกหรือเปล่านะถ้าไม่ถูกกะดอกะดอนะอ่าน Google มานะบอสก็ยัดเทนละอะไรเมียวเล็ดชีปวยสละเล็ดอยากขอตะลุลุบ่เนาะอ่ะกันก้าวมาซิดินี่ตะนี่ปั้นลงโหดิแท้มะกะกันก้าวมาซิดิแท้มะกะออมเยมาซิลุอ่ะเมียวเล็ดอยากขอตะลุลุบ่เนาะอดิเป๋งก็อะไรเมียวกูกันมาติดท่าเด้อแล้วก็หูหลายเจ็งแล้วนะจําเมียวบอสก็มากี่ครั้งแล้วฮะหลายครั้งแล้วค่ะติดอัญญาจีอัญญาจีกะยินเนี่ยอารมณ์หลุดอ่ะอัญญาได้ล่ะเด้อมาบ่อยตลอดมาทุกครั้งที่ทํางานกับกะเหรี่ยงก็ที่นี่ก็มาแต่ที่อื่นก็ไปด้วยอย่างเงี้ยอ๋อดินน้ามาอ๋อลาเด้ตะช้าเนี่ยอ๋อตั้วไปเด้บ่เนาะอเมียป้องส่งกะเหรี่ยงเล็ดฉิบวยซื่ออเมียได้ตั้วเด้บ่โอเคกุตุกุตุแล้วก็แบบเหมือนเราโดเนชั่นให้คนแบบมากินข้าวกันอะไรอย่างเงี้ยก็อ๋อมาแล้วอันนี้มีทําเมป่วยได้ขอบินไล่ไปซาจ้าบ่าอ๋อบ่คันทําเมเลยโอเคฝากถึงแฟนว่าขอให้แบบโจซากันเนาะอยู่ในประเทศไทยหรืออยู่ในพม่าก็ขอเป็นกําลังใจให้ทุกๆคนเลยญาติมาบีเอปริตาไทยมาเน่แบบพี่ๆญาติมาบีมาเน่แบบพี่ๆอะยังกูอาเป้แหละบ่เนาะบอสก็เหมือนเปียอะยังกูอาเต็มมาอาเป้เต็มมาอาทินอาทินปาล่ะอาเต็มมาอาทินปาเนาะอาเต็มมาอาเป้เน่ปาเด้อาเป้เน่ปาเด้ชิโอเคตะมีแลปริตาอารมณ์บ่เนาะดีเน่มาเอาสุลาซายนอลอโหดะแยงโกตับลพัดโตจอจอนอมูมูปะปาโอเคเลเคเลดิแทมะกะเอาเมเอาเมบาเซแอพาโดแอพาโดแอพาโดมาแอพาโดมารอแอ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 ดมาชิเสียกาวเดชิเสียกาวเดอ๋อรอแอดมาชิเสียกาวเดไกยีโลปิดเต็มมั้ยล่ะบอสก็ไอ้หล่อแอดมาบอสก็ไอ้หล่อแอดมาจะมาชิเสียกาวเด้จะมาชิเสียกาวเด้เอาล่ะว่าอย่างที่ตุ๊มยายเต็มมาเด้อย่างที่สุบาก็ยินนิดๆกูเล็ดฉิปวยอารมณ์กูอ่อมเย็นอ่อมเย็นมาสิอารมณ์สาธุขอนายบาเดชิตับเลย